హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విఎం షిప్ ఫార్మ్ యూట్యూబ్ ఛానల్. నేను మీ వసీం. ఇక్కడ కనిపించే పొడేలు పిల్లలు ఒక 60 అయితే ఉన్నాయంట. అయితే ఇవి అన్నీ కలిసి ఉన్నాయి. మాచర్లవి కూడా ఉన్నాయి, ఎర్రవి తెల్లవి అన్నీ కలిసి ఉన్నాయి. ఇవి ఒక సైజ్ పిల్లలు. ఇలాంటి పిల్లలు తీసుకెళ్ళి మనం పెంచుకుంటే తొందరగా గ్రోత్ వస్తాయి. ఇవి 3 మంత్స్ లోపు పిల్లలు అయితే ఉన్నాయి. 2 మంత్స్ దాటి 3 మంత్స్ లోపు పిల్లలు అయితే ఉన్నాయి. ఇవి వచ్చేసి వీటి ధర ఇతను 14,500గా చెప్తున్నాడు. బేరం అయితే ఉంటుంది. బేరం చేయాలన్నమాట. మనం ఎంత ధర మనం ఈ పిల్లలకి పెట్టవచ్చు అనేది ఈ వ్యూవర్స్ మీరు కామెంట్లో తప్పకుండా తెలియజేయండి. నా వీడియోకు సపోర్ట్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.